เออ มาตามแนวทางของปู่โพธิ์คำครับ เอฟซีครับผม หรือว่าปู่แก่นหัวหน้าผีเนาะครับเนาะ งวดที่ผ่านมาบ่ได้มาหาปู่ เป็นไงปู่งวดที่ผ่านมา เขาบ่ บ่เข้าจักโต โอ้ แต่ว่า ผีซุมนั้นมาตั๋วอีกบ่ปู่ ลูกพญานาคมันคือมาบอกหั่นปู่ ก็มันสิว่ามันมาบอกกันแล้ว มันก็แม่นของมันอยู่ เออ มันก็บอกอยู่ดอก มันนั่งสับสนกัน โอ้ มันก็รู้ๆกันอยู่น่ะ เออ แต่ว่าเลขงวดนี้เขาสิออกจังซี่ ให้ออกแบบนี้ว่าซั่น โอ้ เขาว่าติ เขาบอก เขาก็รู้ๆอยู่น่ะ ก็เลยบ่จำเป็นอธิบาย เออ เลขคนนี้ผู้ใดก็ฮู้อยู่น่ะ เออ ฮู้ทุกคนอยู่ดอกว่าติ ฮู้ทุกคนอยู่น่ะ ครับผม วัน 21 กับ 48 เท่านี้ ก็เลขสามตัว 52 เออ เลขสามตัวก็ 548 โอ้ หรือสิเอา 218 ที่เด็กก็แล้ว ครับ เอ้ย 218 นี่อันนี้ล่ะ มันก็แม่น มันบอกมันเฮ็ดเอา ครับ แม่นครับ แม่นครับ มันก็รู้ มันบ่ยาก เออ แม่น แม่นครับผม แล้วเว้าก็เลยเว้าเลขงวดนี้ งวดนี้ก็บ่ได้คือหมู่ดอก เออ ยังมาบอก 46 ฮะ ผู้ใดปู่นี่ ผีอยู่นี่บ่ เออ อันซุมนี้ล่ะ พญานาคนี่ล่ะ โอ้ บอก 46 เขาบอกนะ เออ บอก 46 46 10 ถึงวัน เอ้ย 4 50 ถึงดอกเขาว่านะ โอ้ 4 50 เอ้ย มันแปลว่าไงเนาะ 4 50 เออ 4 50 46 50 ถึงของมัน โอ้ 46 50 แปลว่านี่แหละ แปลว่าอะไร 46 50 นี่ โอ้ ก็สิมีแต่ 46 กับ 50 นั่นแหล้วเนาะ 46 50 เขาว่า เออ เขาว่าติ ก็เลยเอาเท่านี้ก็ต้องคอยมาบอกใหม่ได้อ ครับ เลยเตะแค่นี้ แสดงว่า 46 กับ 50 อ๋อ ครับผม ได้เงี่ยงหูฟังอีกบ่ล่ะปู่ ก็ได้เงี่ยงหูฟังคือเก่าล่ะ เขาคือบ่เห็นโต เออ หมุนยนต์มาจากขี้ดินคือเก่าบ่ หมุนขึ้นมาคือเก่า เขาอยู่หม่องเก่าหั่นล่ะ เออ อันซุมนี่เขาอยู่แต่หั่นเลยติ อยู่หม่องหั่น เขาอยู่ พวกนี้เขาอยู่หม่องใด เขาอยู่หม่องหั่นเด้ เออ โอ้ เขาบ่ย้ายหม่องว่าแต่ไป เป็น ว่าบ่เห็นก็แปลกๆอยู่ เออ พอนี่ล่ะ งูหั่นล่ะ ตัวท่อเนี่ย บ่ท่ออันขาวๆนะ เออ ท่อถังเนี่ย 3 เมตร ปัดโธ่ เห็นดังคือเลย ไอ้กดลงงงว่ามันอีหยัง ไม่ย้ายมึง เออ ก็โค้งขึ้นมา ว่าตัวไอ้ตื่นบ่ เออ ฟู่ ฟู่ ฟู่อยู่นี่ โอ้ เป่าฟู่ฟู่อยู่ ไหวผมนั่งควันแมงคือ เออ นั่นนะ ท้องหัวเรายางมันลงลุยลุยไป เออ มันพญานาคบ่ ตุดโกหัวกันเถอะ เอาแม่นพญานาค ผู้บอกเลขข่อยบ่ โอ้ เพิ่น ข่อยแกได้ไม้แล้วก็ มันอ้าปากกัน ไม้ค้ำปากกันไปเลย บ่ายของหัวมัน เออ นี่แหละ พวกย่านมันเกี่ยว เออ ไม้ค้ำปากไว้บ่ให้มันงับบ่เถาะ มันงับ เออ นี่บ่ายมัน เห็นย่าน ย่านมันเกี่ยว เออ มันตัวใหญ่หลาย มันตัวใหญ่ เบิ่งสีมัน ว่ามันหยังหนูจะเบิ่งสีมัน ครับ หลายสี เออ โอ้ย โอ้ เรียกกันว่าตายอันนั้น มันมีจักสีล่ะปู่ ว่าสีในโลกมนุษย์วันนี้เบิดนี่ล่ะ โอ้ เดี๋ยวหา ไปเบิ่งวัดนั่นวัดนี่ เบิ่งสีก็บ่มี โอ้ บ่มีอันนั้น วัดต่างๆ มันได้รูปพญานาคไว้ของสี โอ้ ที่เขาเฮ็ดไว้นี่ เออ มันไม่มีบ่ครบ โอ้ มันนั่งคิดเบิ่ง อิหยังวะ เออ มันนั่งคิดเบิ่ง ก็เลยจำได้ว่ามันหลุดลงหม่องนี่ล่ะ เออ หลุดลงไปหม่องว่านี่ก็เลย โอ้ มันหลุดลงขี้ดินนะ หลุดไปหม่องนี่ล่ะ โอ้ หม่องนี่เลย หม่องเคยนั่งนั่นตัว นั่งตัว นั่ง ครับ ยังบ่แจ้งเลยนะ เออ ยังบ่แจ้งเด้ เออ โอ้ ยังบ่แจ้งอยู่ เบิ่ง นั่งเบิ่งอยู่หั่นน่ะ ไปเบิ่ง มันสิแม่นละติ ครับ มันดังก็มันสิมาโฟยังดังก็บ่จักว่าเดี๋ยวนะมันดัง เออ หมา แม่มันเห่าแท้ คือหมาเห่า เออ คือว่าแต่พญานาคหั่นล่ะ คือว่า ว่าพญานาค คิดว่าเป็นพญานาคเล่นบ่ปู่ มันตัวใหญ่หลาย มีเป็นทุกสีบ่ติปู่ มันไปเบิ่งวัดนั่นวัดนี่ เบิ่ง เบิ่ง สังเกต เออ บ่แม่นนี่นะ โอ้ เป็นรูปมันบ่แม่นนี่นะ มันเป็นดินที่นั้น หัวมันมน เออ หัวคือหน้ารถนะ โอ้ ลิ้นก็ลิ้นธรรมดาเงา ครับ มันลิ้นเป็นแสกนะ แล้วได้ขอดอีกหลาย เออ แต่บอกเลขเนี่ย คันภาษาเฮาน่ะก็ 46 50 เท่านั้นแล้ว ครับผม ภาคที่ละ เออ สองตัวหั่นล่ะว่าติ เออ สองตัวแล้วก็วางหั่นนี่ เอางั้น เขาถามมันก็บ่บอกว่าอย่างนั้น เออ เพราะว่ามัน ว่างั้นน่ะ มันก็ฮู้ๆว่า โอ้ มันเกี่ยวเนื่องกันนี่ โอ้ เป็นเกี่ยวเนื่อง เป็นนั่นมาเลยบัดนี้ มันสิเกี่ยวเนื่องบ่ก็กันเนี่ย กับอัน ครับ ที่ว่านั่น มันเว้ายาก เลข 48 นะ ครับ คนที่ฮู้พวก ไอ้ประเทศไทยที่ฮู้เบิดล่ะ ครับ แม่นอยู่ครับปู่ ว่างั้นก็ มันเว้ายาก เว้ายาก โอ้ เบิดทุกคนล่ะว่าหั่นก็ได้ว่าติ โอ้ ไปอยู่ โอ้โห แต่ขนาดฮู้เบิดทุกคนอยู่ปานนั้นก็ยังบ่ได้ก็มีอยู่ บ่ บางวันเขาบ่ขายดี ฮะ บ่ขาย เขาบ่ขายได้บ่ บ่ อัน ซุมได้แต่ลอตเตอรี่แหละปู่ ซื้อลอตเตอรี่ ลอตเตอรี่เบิด เออ ลอตเตอรี่ก็เบิด เพราะลอตเตอรี่ แต่ผู้ใดก็มีอยู่ ผู้ใดก็มีเบิด ครับ อันนี้มันเบิดได้หมดนะ มันเบิด อยู่นี่เขามาขายให้ลูกน้องหาเบิ่ง บ่มี โอ้ แต่ว่า 46 กับ 50 นี่ โทรศัพท์บอกพ่อเขาเลยหาซื้อมาเลย ครับ ยังว่า นี่มันสิเป็นเลขธรรมชาติบัดนี้ โอ้ บัดนี้ หลังจากนี้ไปเป็นธรรมชาติแล้วบ่ปู่บัดนี้ ธรรมชาติเด้อบัดนี้ บ่งั้นคือว่า ตัวเพิ่นเว้าคักๆนี่ก็ 46 50 บัดนี้ 46 โอ้ อยากฮู้จักว่าโตใดเว้าซั่นนี่ พญานาคโตใด เออ ก็สิสอนแต่ก็สิปั้นทำดูนะ อ๋อ ครับผม ก็จะมวนขี้ดินไปนะ เรื่องมันก็ได้ เออ ครับ ไปสิเห็นพ่ออีหลีตัวมันตื่นพญานาคนั่นเลยบัดน่ะ ว่าพญานาคงูหั่นล่ะ เออ มันตัวใหญ่หลายจนตื่นว่าติปู่ ว่ามันคิดว่ามันสิเป็นคือยังมันปั้นรูปไว้มันบ่แม่น โอ้ บ่คือเลยบ่ปู่กับอยู่ในวัดนี่ อ๋อ มันบ่คือ เออ บ่เป็นจั่งซั้น เป็นงู เป็นหัวมันมน โอ้ งามเพิ่งเนี่ยเนาะ ครับ ตาก็ตาคนนะ เออ เออ แต่ว่าลิ้นมันบ่แสกเด้ โอ้ นี่เป็นเถียงหมู่กินเถียง เออ พอเห็นมันแล้วพญานาคอยู่นี่ว่าอยู่ เออ ลิ้นบ่แสกว่าติปู่พญานาค มันนี่บ่เป็นงามเด้ นี่คือคนบ่ปู่ ลิ้นคือคนน่ะ แต่ว่ามันน่ะ ยาวซื่อๆ ครับ บ่ จะบอกมันบ่ได้แล้วมัน เออ เป็นคน แข้วคือคนนะ เออ แต่งเป็นงูซื่อ ครับผม เป็นคนเนาะ อันว่า 3 เมตร ยาว 3 เมตรบัดนี้ปู่ โอ้ ลุยบ่ซ่าเด้ ลุย เอ้ย บ่ไหวเด้ เออ ลุยเลย ย่างเหมือนกับญาติยังเจ้าค้อน เออ อีหยัง สิเอาค้อนนำตี ว่าบ่ บ่คัด นำเบิ่งแต่บู้หัวใจหอ โอ้ ครับ นั่นเห็นมันเห็นทิ้นแล้วว่าโตตื่นเพิ่นสิเผาคือมันดอก ครับผม มีพวกคนเนาะ ตัวว่าบ่เคยเห็นกว้ากฮ้องคือคนนะกว้าก โอ้ โอ้ เขาเว้าแท้เท่านั้นบ่ปู่ เขาจะทำนั่น 46 50 ว่าติ 46 50 46 เว้าดูบ่ปู่ 46 50 ว่าไหน 46 50 เออ 46 50 46 50 เท่านั้นว่า 46 บ่ว่า 46 50 เออ โอ้ย 46 50 โอ้ ย้ำให้คักเนาะ สองตัวนี่ล่ะ เอา มี 46 มี 46 กับมี 49 เด้อ หัวขึ้นให้พร้อมครับ เอฟซี ครับผม ว่าพูดถึงว่า อันนั้นนี่เป็นแค่แนวทางนะครับ เอฟซี ครับผม แต่ไม่เคยเห็นตัว